अपना बना ले पिया, अपना बना ले पिया, अपना बना ले मुझे, अपना बना ले पिया। আমাদের বিয়ের 9 বছর হলো, ঝগড়া কি আরো করতে চাও? ঝগড়া আমি করি? ঝগড়া তুমি করো, আমিও করি, কিন্তু তোমার ঝগড়া 1 ঘন্টায় স্টে করে, আমার ঝগড়া 2-3 দিন, কিন্তু ঝগড়া শুরুটা করো তুমি। তাই? তাহলে কে মানায়? মানাও তুমি। కావాలే చాలే ఇది చాలే నీకై నువ్వే వచ్చి వాలాలే ఇకపై తిరనాళ్ళే ఓ పక్కనుంటే ఇంతేనేమోనే నాకొక్కో గంట ఒక్కో జన్మే మళ్ళీ పుట్టి చేస్తున్నాను ఇంకేం కావాలే చాలే ఇది చాలే నీకై నువ్వే వచ్చి వాలావే ఊహలకు దొరకని సొగసా ఊపిరిని వదలని గొలుసా నీకు ముడి పడినది తెలుసా మనసున ప్రతి కొసా మినది వయసున రభసా నా చిలిపి కలలకు బహుశా ఇది వెలుగుల దశ నీ ఎదుట నిలబడు చనువే వీసా అందుకుని గగనపు కొనలే చూసా ఇంకేం కావాలే చాలే ఇది చాలే నీకై నువ్వే వచ్చి వాలావే একসাথে যেন বুড়া হতে পারি। হ্যাঁ, তখন আরেকবার ফটোশুট করব, তখন আবার তিস্তি ভাইকে বলবো। তিস্তি ভাই কই? এরা তো এভারগ্রিন কাপল, সবসময় আমি বিয়ের কাজও করলাম, বেবির ফটোশুটও আমি করলাম, সে তখন যখন দেখতেছে এখনো এরকম, বরং এখন আরো যুবক যুবতী হয়েছে, আরো বুড়ো হওয়ার পরে আবার করবেন, করতেই থাকবে।